އަލްޙަމްދުލިއްލާހް. އާދެ، ސަޢުޔު ކުރުމަކީ ޢުމްރާގެ ރުކުންތަކުގެ ތެރެއިން ހިމެނިގެންވާ ރުކުނެއް. މާނައަކީ އެއާ ނުލާ އޭނާގެ ޢުމްރާ ޞައްޙައެއް ނުވާނެ. ޠަވާފުކޮށް ނިންމާފަ، ޠަވާފުގެ ދެ ރަކުޢަތް ކޮށްފަ، މި ކަންތައްތައް ކުރުމަށް ފަހުގަ ދެން ޢުމްރާ ކުރާ މީހާ ދާނީ ސަޢުޔު ކުރަން. ސަޢުޔުގެ މާނައަކީ ޞަފާ ފަރުބަދަޔާ މަރުވާ ފަރުބަދަޔާ ދެމެދުގަ ހިނގުން. އެއަށް މި ކިޔަނީ ސަޢުޔު ކުރުމޭ. ސަޢުޔު ކުރުމުގެ މާތްކަމާ ބެހޭގޮތުން ޢަބްދުﷲ ބުނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ ޙަދީޘްގަ އައިސްފަވޭ، އެކަލޭގެފާނު ވިދާޅުވަނީ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ކަމަށް، ޞަފާޔާ މަރުވާޔާ ދެމެދުގަ ތިބާ ސަޢުޔު ކުރުމަކީ 70 އަޅުން މިނިވަން ކުރުން ފަދަ ކަމެކޭ. 70 އަޅުން މިނިވަން ކުރުން ފަދަ ކަމެކޭ. މާނައަކީ އެ 70 އަޅުން މިނިވަން ކުރި ކަމުގެ ސަވާބާ ދަރުމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ކަމެކޭ. އެކަމް މީ ވަރަށް މަތިވެރި އަޅުކަމެއް. ކޮންމެއަކަސް ސަޢުޔު ކުރުމަށްޓަކާ މީހާ މި ފަށަން މި ޖެހެނީ ޞަފާ ފަރުބަދައިން. އެހެންވީމަ، މި އޭނަ ދާނީ ޠަވާފުކޮށް ނިންމާފަ ޞަފާ ފަރުބަދަޔާ ދިމާލަށް. ދެން ފަރުބަދައޭ ބުނި ކަމުގަ ވެސް މި ޞަފާ ފަރުބަދަވެސް މަރުވާ ފަރުބަދަވެސް މިހާރު މިވަނީ ޙަރަމްގެ ތެރޭގަ. ކުރީ ޒަމާނުގަ ޙަރަމްގެ ބޭރުގަ ހުރި ކަމަށް ވިޔަސް މިހާރު ޙަރަމް ބޮޑުވެގެން ގޮސް ޙަރަމްގެ ތެރޭގަ މިވަނީ. އަދި ފަރުބަދައިގެ ވަރަށް ބޮޑު ބައެއްގަ މި މާބުލްސް ޖަހާފަ މިގޮތަށް އޮންނާނެ. ފަރުބަދައިގެ މަތިން އޭނަ ކުޑަ ތަންކޮޅެއް ފެންނަން އޮންނާނީ ވެސް. ކޮންމެއަކަސް އޭނަ ގޮސް ޞަފާ ފަރުބަދައަށް އަރާނީ. ޞަފާ ފަރުބަދައަށް އަރާއިރުގަ އޭނާ މިފަދައިން ކިޔާނީ، إن الصفا والمروة من شعائر الله. މި ހިސާބަށް ކީ ކަމަށް ވިޔަސް މައްސަލައެއް ނެތް، ނުވަތަ މި އާޔަތް އެއްކޮށް ކީ ކަމަށް ވިޔަސް މައްސަލައެއް ނެތް. إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما ومن تطوع خيرا فإن الله شاكر عليم. މިފަދައިން މި އާޔަތް އެއްކޮށް ކީ ކަމަށް ވިޔަސް ރަނގަޅު. އެގޮތުގަ ކިޔުމަށް ފަހުގަ އޭނަ ޞަފާ ފަރުބަދައަށް އަރާނެ. ޞަފާ ފަރުބަދައަށް ހަމަ މިހެން އަރަމުން އެ އާޔަތް އެގޮތަށް ކިޔަމުން އޭނަ ދާނެ. ގޮސް ޞަފާ ފަރުބަދައަށް އަރާފަ ގެފުޅާ ދިމާލަށް ކުރިމަތިލާނީ. ކުރިމަތިލާފަ ދުޢާ ކުރުމަށް އަތްނަގާ ގޮތަށް އަތްނަގާފަ އޭނާ ކިޔާނީ، لا إله إلا الله، ތިން ފަހަރު ﷲ އަކްބަރު ކިޔުމަށް ފަހުގަ، الله أكبر، الله أكبر، الله أكبر. ދެން އެއަށްފަހުގަ ކިޔާނީ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. لا إله إلا الله وحده، أنجز وعده، ونصر عبده، وهزم الأحزاب وحده. މިފަދައިން ކިޔާފަ، ދެން އޭނާ ބޭނުން ދުޢާއެއް އޭނާ ކުރާނެ. ބޭނުން ދުޢާއެކޭ ބުނީމަ އޭގެ މާނައަކީ އޭނާގެ ދުނިޔެއާ އާޚިރަތަށް ލާބަ ހުރި ކޮންމެ ދުޢާއެއް ވެސް ކުރަންވީ. ފާފަ ފުއްސެވުން އެދިގެން ދުޢާ ކުރަންވީ. އޭނާ މިސާލަކަށް މި ބައްޔެއް ޖެހިފަ ހުރެއްޖެ ކަމަށް ވަނީ ޝިފާ ދެއްވާތޯ. އޭނަ ބޭނުން ދުޢާއެއް އޭނަ ކުރާނެ. ސުވަރުގެ ދެއްވުން އެދި، ނަރަކައިން ސަލާމަތް ކުރެއްވުން އެދި، ތައުބާ ލައްވާތޯ. އޭނަ ބޭނުން ދުޢާއެއް އޭނަ ކުރާނެ. ކޮންމެ މި ބޭނުން ދުޢާއެއް ކުރުމަށް ފަހުގަ ދެން އަނެއްކާވެސް ކުރިން ކުރި ދުޢާ ކުރާނެ. ފެށިއިރުގަ މިކީ ޛިކުރު ކިޔާނެ. لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. لا إله إلا الله وحده، أنجز وعده، ونصر عبده، وهزم الأحزاب وحده. އެއަށްފަހުގަ އަނެއްކާވެސް އޭނަ ބޭނުން ދުޢާއެއް ކުރާނެ. ބޭނުން ދުޢާއެއް ކުރުމަށް ފަހުގަ އަނެއްކާވެސް މި ޛިކުރު ކިޔާނެ. ދެން ތިންވަނަ ފަހަރު މި ޛިކުރު ކިޔުމަށް ފަހުގަ، ދެން އެއަށްފަހުގަ އެއްވެސް އިތުރު ދުޢާއެއް ނުވެ ކުރާނެ. ދެން ފައިބައިގެން ދާނީ މަރުވާ ފަރުބަދަޔާ ދިމާލަށް. އެހެންވީމަ ދެން މަރުވާ ފަރުބަދަޔާ ދިމާލަށް ދާނީ. މަރުވާ ފަރުބަދަޔާ ދިމާލަށް ދާއިރުގަ ފެންނާނެ ވަކި ސަރަހައްދެއް ފެހިކުލައިން ފާހަގަ ކުރެވިފަ، ފެހިކުލައިގެ ލައިޓުން މަތިން، މަތީގަ ފެހިކުލައިގެ ލައިޓުން ފާހަގަ ކުރެވިފަވާތަން. އެތަނުގަ ފިރިހެން ބޭފުޅުން ދުވާނެ. އެތަނުގަ ފިރިހެން ބޭފުޅުން ދުވާނެ. މާނައަކީ މުސްކުޅިކަމުގެ ސަބަބުން ނުވަތަ ބައްޔެއްގެ ސަބަބުން ނުދުވެވޭ ކަމަށް ވަނީ މައްސަލަ ނުދުވިޔަސް، މި އާއްމު ހާލަތުގަ މިތިބޭ ފިރިހެނުން އެތަނުން ހަމަ ދުވާނެ. އިނގޭތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުވެވަޑައިގެން، އެކަލޭގެފާނު ދުވެވަޑައިގެން މި ލެއް ބާރުކަމުން އެކަލޭގެފާނުގެ އިޒާރުކޮޅު މައްޗަށް އަރާ ކަމުގަވޭ. އެހެންކަމުން އެތަނަކީ އެއީ މި އެތަނުގަ ހިނގާނީކީއެއްނު، ހަމަ ދުވެފަ ދާނެ އެތަނުގަ. ދުވެފަ ގޮއްސަ އެ ލައިޓު ނިމޭ ހިސާބުން އޭނަ ހުއްޓާލާނެ. ދެން އެއަށްފަހުގަ ހަމަ ހިނގާފަ ދާނެ. އެހެން ގޮއްސަ އޭނަ މަރުވާ ފަރުބަދައަށް އަރާނެ. މަރުވާ ފަރުބަދައަށް އެރީމަ މިއޮތީ ސަޢުޔުގެ އެއް ބުރު ނިމިފަ. އެހެންމަ ސަޢުޔުގަ މި ބުރު ގުނާ ގޮތަކީ އެއް ފަރުބަދައިން އަނެއް ފަރުބަދައަށް ދެވުނީމަ އެއޮތީ އެއް ބުރު ހަމަވެފަ. މަރުވާ ފަރުބަދައަށް އަރާފަ، އަރާއިރުގަ އޭނަ އެއްވެސް އެއްޗެއް ކިޔާކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން ޞަފާ ފަރުބަދައަށް ފުރަތަމަ އެރިއިރުގަ إن الصفا والمروة މިގޮތަށް މި ކީ. ނަމަވެސް މަރުވާ ފަރުބަދައަށް އަރާއިރުގަ އެއްވެސް އެއްޗެއް ކިޔާކަށް ނުޖެހޭ. މަރުވާ ފަރުބަދައަށް އަރާފަ ހަމަޖެހިފަ، ޤިބްލަޔާ ވީ ދިމާލަށް، މާނައީ ގެފުޅަށް ކުރިމަތިލާފަ، އޭނަ ހަމަ ޞަފާ ފަރުބަދައިގަ އެ ކަންތައް ކުރި ގޮތަށް ކަންތައް ކުރާނެ. الله أكبر، الله أكبر، الله أكبر، لا إله إلا الله وحده لا شريك له. މި ދުޢާ އޭނަ ކިޔާނެ. އެއަށްފަހުގަ އޭނަ ބޭނުން ދުޢާއެއް ކުރާނެ. އަނެއްކާވެސް މި ދުޢާ ކިޔާނެ. އަނެއްކާވެސް ބޭނުން ދުޢާއެއް ކުރާނެ. އެއަށްފަހުގަ އަނެއްކާވެސް މި ދުޢާ ކިޔާނެ. ދެން އެއަށްފަހުގަ މަރުވާ ފަރުބަދައިން ފައިބައިގެން އަނެއްކާވެސް ޞަފާ ފަރުބަދައަށް ދާނެ. މިފަހަރު ޞަފާ ފަރުބަދައަށް އަރާއިރުގަ އެއްވެސް އެއްޗެއް ކިޔާކަށް ނުޖެހޭނެ. ޞަފާ ފަރުބަދައަށް އަރާފަ ހަމަ ކުރިންވެސް ކަންތައް ކުރި ގޮތަށް އޭނަ ކަންތައް ކުރާނެ. މިހާރު މިއޮތީ އޭނައަށް ދެ ބުރު ޖެހިފަ. އެހެން މިގޮތަށް އޭނަ ހަތް ބުރު މި ޖެހެނީ ޖަހަން. އެހެންކަމުން މި ހަތް ބުރު ރަނގަޅަށް ޖެހިއްޖެ ކަމަށް ވަނީނަމަ، އޭނަ ޞަފާ ފަރުބަދައިން ފަށައިގެން ހަތް ބުރު ރަނގަޅަށް ޖެހިއްޖެ ކަމަށް ވަނީނަމަ، އޭނާގެ ހަތްވަނަ ބުރު ނިމޭނީ މަރުވާ ފަރުބަދައަށް. އެ މަރުވާ ފަރުބަދައަށް ހަތްވަނަ ފަހަރު ގޮއްސަ މަރުވާ ފަރުބަދައަށް އަރާފަ ދެން ދުޢާތައް ކިޔާކަށް ނުޖެހޭނެ. ހަމަ އެރުމާ އެކުގަ އެހާ ހިސާބުން އެއޮތީ އޭނާގެ ސަޢުޔު ނިމިފަ. ހަތްވަނަ ފަހަރު މަރުވާ ފަރުބަދައަށް އަރާފަ މި ދުޢާތައް ކިޔާކަށް ނުވެ ޖެހޭނެ. ހަމަ ހަތްވަނަ ފަހަރު މަރުވާ ފަރުބަދައަށް އެރުނީމަ އެއޮތީ އޭނާގެ ސަޢުޔު އެއްކޮށް ނިމިފަ. އެހާ ހިސާބުން ސަޢުޔު ފުރިހަމަކޮށް ނިމުނީ.